잠잘 때 코를 심하게 골거나 자주 깨신다면 혹시 수면무호흡증 아닐까요? 국내 수면무호흡증 환자 5년 새 3.4배 증가. 특히 3040대 남성, 5060대 여성에서 많습니다. 그냥 피곤한 게 아닙니다. 고혈압, 당뇨, 심정지, 뇌졸중 위험까지 치명적인 합병증과 연결되어 원인은 비만, 턱목 구조 폐경, 음주, 흡연 등 코골이가 대표 증상이지만 코골이 없어도 무호흡일 수 있습니다. 정확한 진단은 수면다운 검사, 뇌파, 호흡, 산소 포화도까지 정밀 측정해 맞춤 치료를 찾습니다. 대표 치료는 양압기, 코에 공기를 불어넣어 기도를 열어주는 장치예요. 생활습관 개선도 필수. 체중 10%만 줄여도 무호흡 지수가 26% 감소한 연구 결과도 있어요. 수면 무호흡증 그냥 피곤한 게 아닙니다. 잠든 사이 건강이 무너질 수 있어요. 지금 확인하세요.